台語讀唐詩。李亞思懷，作者杜甫。世楚微紅顏，魏長獨夜秋。生隨平野闊，決湧大江流。名去文章度，管用魯冰袖。飄飄何所似？天地一沙鷗。簡介：凡是對詩有淡薄仔興趣的人，這首的《李亞思懷》，只要有人念一句，馬上呢就會對朗朗上口來讀出來。因為呢，伊被選入中學的教材，所以真濟人對這首詩足熟悉。這首詩予人上帝讚嘆懊惱的呢，就是佇咧山窮水盡的逆境中，伊有法度來寫這款意境雄渾、氣象萬千的詩章。這就是一代宗師的風骨。會用講是杜甫一生中上大貴人的嚴母呢，英年早逝，40歲就亡故了，逼於無奈，開盡所有家私買一隻小船，攜帶妻小，全家盪舟共渡，離開定居幾落年的成都。一首膾炙人口的《李亞思懷》，就是規家伙呢鬥陣蹛佇小船頂，食睏攏總仝佇小船頂，有一頓無一頓，日間過船，也毋看著江岸停筆在所寫的，用岷江到長江沿途河漢的江水，燦爛的星月，以及遼闊的平野，來反省家己孤苦伶仃凄愴的心情。王妃由帝君堯舜上崇高的抱負，奈何水天空闊，江山如色，竟然無用心之力。最後呢，才以一隻微不足道的海鳥來自比，將內心上的悲憤傾吐而出，予讀過這首詩的人呢，攏感同身受。讀詩的囡仔袂學歹，有氣質閣有文采，讀詩快樂哦。